నాకు సూచనలు ఇవ్వండి, సలహాలు ఇవ్వండి. మాకు ఇక్కడున్న సమస్య ఉంది, సగటు కళాకారుడు ఇంత సంపాదిస్తున్నాడు, మాకున్న సమస్యలు ఇవి. ఒకవేళ మాకు నేసిన తర్వాత మాకు చీరకి గిట్టుబాటు జరగకపోతే మాకు ఇలాంటి ఆత్మహత్యల పరిస్థితులు వస్తున్నాయి, తినడానికి తిండి కూడా ఉండట్లేదు, పిల్లల్ని సరిగ్గా చదివించుకోలేకపోతున్నాం. సరైన పోషకాహారం లభించట్లేదు, కుటుంబాన్ని సరిగ్గా గడుపుకోలేకపోతున్నాం. ఇలాంటి సమస్యలన్నింటినీ ఎంత గిట్టుబాటు ధర కావాలి, ఏ స్థాయిలో ఉండాలి అని చెప్పి నాకు మన జనసేన పార్టీ నేతల ద్వారా కానీ కార్యకర్తల ద్వారా కానీ మీరు నాకు అందించగలిగితే నేను ఈ సమస్యకి ధర్మవరానికి బ్రాండ్ తెచ్చే బాధ్యత జనసేన పార్టీ తీసుకుంటుంది. నాకు కొంత సమయం పట్టినా కానీ చేనేత కళాకారుల కన్నీళ్లు ఖచ్చితంగా తుడుస్తాం, వారికి అండగా ఉంటాం, వారికి చేయూతగా నిలబడతాం. అలాగే మన ధర్మవరం కళని అంతర్జాతీయ స్థాయిలో, మన తెలుగు రాష్ట్రాల చేనేత కళని అంతర్జాతీయ స్థాయిలో, అంటే వారికి బోల్డంత అవసరం ఉన్నది. చేనేత కళాకారులు అంటే వాళ్ళు వృత్తి కళాకారులకి చాలా చాలా ప్రాముఖ్యత ఇస్తారు విదేశాల్లో. వారి డిజైన్లు మనం ఇక్కడ తీసుకొచ్చి మన మగ్గాల ద్వారా నేయించి అక్కడి నుంచి వచ్చే డబ్బు డైరెక్ట్గా ఇక్కడ చేనేత కళాకారులకు అందే విధి విధానాలు ఎలా ఉండాలని చెప్పి దానికి ఒక చాలా పెద్ద ఆలోచన ఉన్నది. దానికి మీరందరూ నాకు కొంత సమయం కానీ కొంత అండగా నిలబడితే ధర్మవరం ఎప్పుడూ మరుగున పడకుండా ప్రపంచ దృష్టిలో పడేలాగా నేను ముందుకు తీసుకెళ్తానని మీకు సవినయంగా తెలియజేసుకుంటున్నాను. మైకుల్లో మంచి గొంతు వినాలి కానీ దగ్గు వింటే బాగుంటుంది, అందుకని పక్కకి వెళ్ళి తగ్గుతున్నా.